안녕. 당신에게서 꽃내음이 나네요. 야, 제가 꽃꽂이를 또 이렇게 제가 이 꽃가입니다. 꽃을 좋아해서 늘 이렇게 꽃을 꽂을 때는 얼음을 넣으면 더 싱싱하고 오래 갑니다. 아, 오늘은 음식이 아니야, 아들아. 요즘에 뭐 환절기가 돼갖고 기침들 많이 하잖아. 그리고 아빠도 방송을 많이 하고 엄마도 이게 림진에서 식당을 하다 보니까 얘기를 많이 하다 보니 자꾸 이 기침 가래 막 이런 콧물 이런 게 너무 많이 나서 많은 분들이 어려움을 겪더라고. 그래서 엄마가 늘 해먹던 거를 이제 한번 해보려고 하는데 제목은 무배꿀청이야. 근데 이거를 우리 할머니가 배를 동그랗게 파서 여기다가 꿀을 넣어서 쪄서 늘 엄마가 감기 걸리고 그러면 줬는데 이거 되게 사실 번거로워서 엄마가 여기저기 보다 보니 그 김소영 원장님이 하신 무배꿀청은 되게 간단해서 엄마가 진짜 해먹어 보니까 너무 효과도 좋은 거야. 이 무는 잘 골라야 된다. 무는 매끈하고 털이 없는 걸로 고르면 돼. 어머, 나 또 갈갈이 생각나. 한번 무를 갈아주세요. 어쨌든 이 무의 이 효능은 거담제로도 쓰고 기침에는 정말 최고고, 그 다음에 숙취해서 또 니코틴에도 엄청 이 니코틴 해독에도 굉장히 좋으면서 무의 효능은 하여간 기침 가래 소화도 잘 되고 뭐 다 좋아. 기관지도 튼튼해주고, 그리고 이 배는 얘도 기침에 좋고 소화도 잘 되고 뭐 암 예방도 있고 뭐 배도 다 좋다 그러잖아. 근데 껍질째 엄마가 싹 씻어서 식초물에 담갔다가 이렇게 껍질째 하면 더 좋다고 해요. 그래서 비율은 2대 1대 꿀이 또 1이야. 배만큼 넣어야 돼. 그래서 갈아서 이렇게 놓으면 되는데 엄마가 갈아 놓은 거거든. 이거는 늘 먹고 있던 거야. 이렇게 벌써. 너 아까 맛봤잖아. 엄청 맛있잖아, 아들아. 이거는 그냥 아침 저녁으로 아무 때나 먹으면 되는데 한번 해볼게. 쉽게 되지 빨리 되지 맛있게 되지가 이게 이해가 되더라고. 이걸 뭐 끓이고 말려면 귀찮은데 이건 갈기만 하면 끝. 그럼 이제 2대 1대 1이라 했지. 먼저 가운데를 잘라보자. 오우, 무가 튼실해가지고 그냥 쫀쫀하다, 야. 자, 이렇게 반씩 잘라놓으면 편해. 얘 이거 다 2대 1이니까 요 정도밖에 안 되겠다. 요 정도 되겠다. 이건 놔둬야 되겠다. 갈아도 너무 두껍게 했으니까 잘 안 갈리더라고. 그래서 엄마는 약간 이렇게 채 썰듯이 썰어서 가르려고 해. 그래야 잘 갈어. 근데 아무렇게나 써도 돼. 이거는 요리를 못하고 잘하고 하는 게 아니라 어떤 누구도 무 하나 사다, 배 하나 사다가 그냥 하면 돼. 그냥 채쳐. 그래서 그냥 이렇게 아무렇게나 얇게 그냥 막 까투 썰기도 되고 막 아무렇게나 썰어. 왜냐면 갈기 위해서 하는 거야, 이거는. 믹서기 없어서 힘든 사람들은 강판 이렇게 가는 거 있어. 그 강판에 해도 돼. 야, 요거 이제 이 비율로 됐어. 어우, 요즘 배가 또 비싸긴 한데 그래도 배 하나니까 배 하나 정도면은 이 기침이 멈추는데 목에 가래가 좋아지는데 이렇게 잘라가지고 씨는 반드시 오려냅니다. 이거 씻을 때 빡빡 씻고 나서 식초에 살짝 담가놔. 그럼 진짜 좋다. 자, 이렇게. 그렇네요. 그럼 이제 갈아볼게요. 다 들어갈라나? 조금씩 넣어야 돼. 조금씩. 이렇게 섞어서 넣으면 되잖아. 배하고 좀 섞어서 이렇게 넣고, 그 다음에 꿀을 이제 요만 비율에 넣어야 돼. 쭉 저쪽에도 있으니까. 됐어. 좀 이따 또 넣어야 되니까. 그럼 이제 갈아볼게요. 다 갈리시오. 근데 요게 중요해요, 병이. 이 병은 뜨거운 그 수증기 있잖아. 뭐 커피포트나 이런 데 물에 수증기가 나오면 거기다 수증기에다 요거를 이렇게 세운 다음에 놔두면 이렇게 소독이 되는 거야. 이걸 보관해야 되니까. 엄청 쉽지?
나도 하겠다 집에서. 그러니까 너 아무나 다 해. 젊은 친구도 해놓고 기침 나면 그냥 먹어. 이렇게 보나요? 그리고 또 이제 하면 되죠. 뭐 한 번에 다 가도 되는데 한 번에 너무 많이 갈아가지고 막 무리하게 하면 안 돼. 이렇게 조금씩 넣고 갈면 되잖아. 2대 1대 1. 또 갑니다. 자, 물이 끓었어. 이거를 뭐 자기가 원하는 대로 뭐 몇 숟갈을 넣어도 돼. 상관없어. 나는 좀 진하게 먹어야 되겠어. 이렇게. 이 정도 따라도 돼. 그 다음에 뜨거운 물을 살짝 퍼. 차가운 거 싫어하는 사람들은 또 목 아프잖아. 그럼 따뜻한 물을 부어서 요거를 섞어서 마시는 거야. 한번 마셔볼게. 좋다. 맛이 좋아. 먹어봐. 대한민국 모든 국민들의 기침 예방을 위하여. 요걸 이렇게 줘. 오늘 엄마가 청을 해줬는데 요즘에 너무 기관지가 다들 간질간질하고. 환절기니까 목이 자꾸 잠기고 막 이렇게 되잖아. 되잖아. 무백꿀청. 엄마의 무백꿀청. 이게 한 2주 삭은 거야. 근데 3일만 지나면 먹을 수 있어. 아주 맛있는데요? 꿀도 몸에 좋고 배도 있고 무가 정말 좋은 거야. 무가 산삼이라고 하잖아. 지금 이거에 엄마 장점 찾았어요. 달달하면서도 무의 맛이 있잖아. 배가 원래 달달한데 달달하고? 꿀이 딱 들어가니까 그렇다고 해서 엄청 막 달지도 않고 딱 적당하게 좋은 것 같아. 그래서 아침에 우리가 이런 것들 한 잔씩 먹고 가면 목도 보호가 되고 그럼. 특히 또 노래 부르시거나 취미생활로 목을 많이 쓰시는 뭐 비즈니스맨들도 많으시니까 아니 뭐 직장인도 그렇고 요즘에 난리잖아. 기침 때문에. 근데 언제든지 약을 먹으면 항생제가 별로 안 좋으니까 이거는 음식으로 아침 저녁으로 이렇게 해놓고 배 중심으로 배 하나에 무를 두 개를 넣으면 되는 거야. 그 배 크기에 2개. 그다음에 꿀도 배만큼 넣어서 갈아서 냉장고에 보관했다가 네. 3일 뒤부터 아침 저녁으로 한 잔씩 드시오. 오늘 너무나 간단한 저희 미숙한 부업 오늘 한번 또 엄마랑 해봤는데 오늘은 사실 좀 엄마가 간단하게 한번 가자고 해봤는데 타임. 타임. 타임 이거 지금 금방 한 거 맛 비교해봐. 어떤가? 그거 숙성한 금방 한 거랑 걸로? 금방 가는 거. 오 방금 한 것도 너무 그거 맛있어. 봐. 엄마가 숙성을 시켜놓으니까 더 얘는 살아가지고. 고유의 맛, 좀 더 진득하고 진한 맛. 진한 맛인데 얘는 숙성돼서. 조금 더 생것, 날것. 날것. 근데 그렇다고 해서 이거를 못 먹겠다는 없어. 바로 해서 먹어도 되는데 바로도 먹어도 엄마 돼. 말대로 조금 더 3일 뒤에 숙성이 된다고 숙성이 된 먹으면 다음에 여러분들 드시면 조금 더 아주 깨끗하고 더 맑고 자신 있다는 점. 네, 오늘은 여기까지. 자, 미숙한 부엌 모든 대한민국의 기침과 감기 때문에 고생하는 분들을 위하여. 위하여 무백꿀청으로 여러분 힘내시고 네. 건강하세요. 화이팅! 안녕히 계세요. 안녕하세요. 꽃꽂이라고 있습니다. 당신에게서 다시 할게요. 박수 한 번만 다시. 자